광고에서 보시면 아시겠지만 이 집이 중국 발음은 조선인데 한국 발음은 진이에요. 직역을 하는 진, 마파, 두부, 집이 이제 진, 마파, 두부죠. 마파두부 많이 들어가서 마파가 무슨 뜻인지 모르시는 분 많은데 진은 그 말 그대로 성입니다. 성. 백시, 이시 하는 성이 붙은 거고 마파의 마는 공부를 얘기한 거죠. 마파의 퍼는 오파, 그 아줌마 이런 단어를 그러니까 마파는 네, 여기는 사실 음식하는 사람들한테 한번 꼭 와보고 싶은 데죠. 사천 음식의 발상지, 사천 음식의 중심지. 택천이 형님 결혼 안 하고. 아, 맛있다. 아니 택현이 형이 택현이 형. 택상이 형이 아까. 태성이 형 결혼 안 해요. 의전집. 그 뭐지? 한국에 규모 있는 음식점에 가면 군보 기정이라는 메뉴가 있어요. 군보 기정. 그 군보 치킨인데 사천 총독으로 부임한 사람이 있었는데 아, 이 정도는 솔직히 귀엽죠. 어르신들이 보시기에도. 아니 지금 나 계란일 하는 것 때문에 지금 직업 정신을 한 거라고.